హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం సోల్డరింగ్ మిషన్ గురించి తెలుసుకుందాం. ఫస్ట్ అయితే దీని గురించి ఆన్ చేసి ఎక్స్ప్లెయిన్ చేస్తాను. ఇది సోల్డరింగ్ది ఆన్ చేసుకోవాలంటే ఇది బటన్. ఇది డిసోల్డరింగ్ మిషన్. ఓకే, రెండు ఆన్ చేసుకున్నాం కదా. ఇప్పుడు మనం టెంపరేచర్ 300+ పెట్టుకోవాలి ఎప్పుడన్నా కానీ. ఆల్రెడీ నేను సెట్ చేసి ఉన్నా కాబట్టి అది 300 వరకు వెళ్ళే వరకు ఇంక్రీజ్ అవుతూ వస్తుంటుంది. ఓకే, చూస్తున్నారు కదా, ఇది సోల్డరింగ్ది స్లాట్, ఇది డిసోల్డరింగ్ స్లాట్. ఇదేమో బ్లోయర్ వ్యాక్యూమ్ వైర్. ఇదేమో వచ్చేసి ప్రెజర్, అంటే మనం సోల్డరింగ్ చేసేటప్పుడు ఎప్పుడైతే లోపలికి లాక్కుంటాం కదా, అది ఎయిర్ అనేది ఇక్కడ నుంచి ఇలా బయటకు వస్తుంది. ఓకే, ఆన్ చేసుకున్నాం కదా, జస్ట్ చెక్ చూద్దాం. ఇది సోల్డరింగ్ మిషన్. ఓకేనా, సోల్డరింగ్ మిషన్ అప్పుడే హీట్ అయిపోయాం. 400 టెంపరేచర్ వెళ్ళిపోయాం. ఓకే, ఇది డిసోల్డరింగ్ మిషన్ బటన్. జస్ట్ మనం సోల్డరింగ్ చేసిన దానిపైన డిసోల్డరింగ్ చేయాలంటే ఇట్లా పెట్టే జస్ట్ ఈ బటన్ ఉంది కదా, బటన్ అనేది ప్రెస్ చేస్తే లోపల బ్లోయర్ ఉంటుంది, వ్యాక్యూమ్. దాన్ని ఈ లోపల ఈ హోల్ నుంచి బయటికి తీసుకుంటుంది. ఓకేనా, ఇది మనం ఏం చేస్తామంటే ఎక్కువ మనం యూజ్ చేసే దాన్ని బట్టి లోపల ఒక కాయిల్ ఉంటుంది, చూపిస్తాను వెయిట్. కాలుతూ ఉన్నది, 300 వెళ్ళిపోయింది కదా, కాలుతూ ఉంటుంది. ఓకేనా, ఓకే తీసేసాను. లోపల ఎలా ఉంటుంది ఫ్రెండ్స్ ఏంటంటే, ఇది వ్యాక్యూమ్ది బ్లోయర్ లోపల లాక్కుంటుంది కదా. ఇదైతే మెయిన్ ఉండాలి, అంటే లోపలికి డస్ట్ మనం ఎప్పుడైతే అది లాక్కుంటామో ఆ డస్ట్ అనేది ఇక్కడ వరకు వచ్చి ఆగిపోతుంది. లోపల ఇంకోటి ఉంటుంది, ఇక్కడ కనబడుతుంది మీకు. ఇది ఏంటంటే మొత్తం అక్కడ వరకు వెళ్ళకుండా ఇక్కడ కొంచెం పెద్ద వచ్చినవి 7 వరకు ఆపేస్తుంది. ఇది మనం సోల్డరింగ్ వాడే బట్టి మనం 2 డేస్కి ఒకసారి 3 డేస్కి ఒకసారి క్లీన్ చేసుకుంటూ ఉండాలి. దీన్ని క్లీన్ చేసుకుని తీసేసి ఇది ఉంది కదా, దీన్ని మనం క్లీన్ చేసుకుంటూ ఉండాలి లోపల. దీనివల్లనే ఏదన్నా అవుతుంది. ఇంకోటి మెయిన్ ఏంటంటే, ఇక్కడ హోల్ ఉంది కదా, ఒక్కొక్కసారి ఈ హోల్ కూడా మూసుకుని పోతుంది దీనికి ఉన్నది. ఆ హోల్ లోపల మనకి మిషన్ కొనేటప్పుడే ఒక సన్నది తీగ లాంటిది ఇస్తారు, దాంతో లోపలికి బయటికి అంటూ ఉండాలి. ఓకేనా, ఓకే చూడండి. ఇప్పుడు మీరు బటన్ నొక్కుతుంటే ఇక్కడ నుంచి రాదు, ఈ హోల్ నుంచి వస్తుంది, గ్యాప్ నుంచి. ఓకేనా, ఈరోజుకి ఇదే వీడియో ఫ్రెండ్స్. లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.